హాయ్ ఎవ్రీవన్, నేను మీ అందరితో ఒక విషయం షేర్ చేసుకోవాలనుకుంటున్నాను. యాక్చువల్గా అందరూ ఇయర్లీ వన్స్ రెజల్యూషన్ తీసుకుంటూ ఉంటారు, బట్ నేనైతే నా లైఫ్ టైం రెజల్యూషన్ తీసుకున్నాను. ఈ వీడియో చూస్తున్న మీలో కొంతమంది అయినా సరే ఈ రెజల్యూషన్ తీసుకోవాలని కోరుకుంటున్నాను. అదేంటంటే ఐ వాంట్ టు లివ్ సస్టైనబుల్ లైఫ్ స్టైల్ అండి. అంటే ఏమీ లేదు, మనం ఎన్విరాన్మెంట్ ఫ్రెండ్లీగా ఉండటమే. అంటే మెయిన్లీ ప్లాస్టిక్ యూసేజ్ తగ్గించడము, న్యాచురల్ రిసోర్సెస్ని జాగ్రత్తగా యూజ్ చేయటము, ఫుడ్ వేస్టేజ్ తగ్గించడం, పొల్యూషన్ తగ్గించడానికి మన వంతులో మనం ఏం చేయగలమో అంతవరకు చేస్తామండి. సో నేను చెప్పినంత ఈజీ కాదు ఇదంతా చేయటం అంటే, బట్ విల్ డూ టుగెదర్. 100% మనం చేయలేకపోవచ్చు, బట్ మనం ఎంతవరకు మన చేతిలో చేయగలమో అంతవరకు చేద్దాము. సో నేనైతే నా లైఫ్ స్టైల్లో ఏ చేంజెస్ తీసుకొస్తున్నానో అవి మీతో షేర్ చేసుకుంటాను. మీకు ఇంట్రెస్ట్ ఉంటే ప్లీజ్ జాయిన్ విత్ మీ. లెట్స్ సేవ్ ద నేచర్ టుగెదర్.